దేవుడా ఈ పాపిని క్షమించు. ఓకే. మై గాడ్, ఓ మై గాడ్, ఓ నో. మా వీడియో కనుక మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. షేర్ చేయండి, కామెంట్ చేయండి. షేర్ చేయండి, కామెంట్ చేయండి, లైక్ చేయండి. హాయ్, హౌ ఆర్ యూ టు ఆల్? దిస్ ఈస్ సునీల్. వెల్కమ్ టు అవర్ ఛానల్ ఫుడ్ హంటర్ తెలుగు. నాతో పాటు నా బాల్యనాటి స్నేహితుడు ఉన్నాడు, మిస్టర్ కీర్తిశేషులైన ప్రవీణ్ కుమార్, పూజ్యులైన ప్రవీణ్ కుమార్ గారు, పూజ్యులు మరి ఇతని గారు మనతో పాటు ఫుడ్ ఛాలెంజ్ చేయడానికి మనతో పాటు ఇచ్చేసి ఉన్నారు. హాయ్ చెప్పండి ప్రవీణ్ గారు. హాయ్ ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్. ఓకే, ఇవాళ మన ఛాలెంజ్ ఏంటంటే ఎవరైతే ఫుడ్ తినకుండా అంటే తక్కువ టైంలో తినేసి ఉంటారో వాళ్ళు తినని వాళ్ళ నెత్తి మీద ఈ గుడ్డు పగల కొడతారనమాట. ఇదే మన ఫుడ్ ఛాలెంజ్ ఇవాళ. పెద్ద టాస్కే. ఎలాగో విజేత ఎవరో మీకు అందరికి తెలుసు అనుకో. ఓడిపోతారు ఎవరో మీకు తెలుసు, ఎవరు ఓడిపోతారో కూడా. మీరు ఓడిపోతారు ఎట్లాగో. చూద్దాం. లెట్స్ స్టార్ట్ అవర్ వీడియో. ఓకే, ఫస్ట్ టైం రాని అరే కక్కురిది. ఆగలేకపోతున్నా కానీ ఆగలేకపోతున్నా, అన్నిటికీ కంగారే. ఆగు ఆగు, ఇది పక్క జరుపు ఫస్ట్. మన దగ్గర వచ్చేసరికి ఆనియన్స్, సాస్ అవి నీకే. దూరంగా పెట్టబా, కిందకి వెళ్ళిపోతాయి. ఓకే, రెడీ, 3, 2, 1. అదే ఆరా స్టార్ట్ చేయలేదు. 3, 2, 1 స్టార్ట్.
Loser. Last one. Chale, bro. ఓడిపోయా మరి తలకాయ వామ్మో గుడ్డు పోయేది పోనీ ఏదో అంటే ఒకటి హాయ్ ఫ్రెండ్స్ చేతులు చెప్తారా హాయ్ ఫ్రెండ్స్ స్లో దేవుడా ఈ పాపిని క్షమించు. ఓకే Oh my god. నో Shit. మా వీడియో కనుక మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. షేర్ చేయండి, కామెంట్ చేయండి. షేర్ చేయండి, కామెంట్ చేయండి, లైక్ చేయండి.